แจ้งหื้อกับครูบาอาจ๋ารย์พระคุณเจ้าทุกรูปได้ฮับทราบเน่อ เมื่อค่ำยามคืนกว้างไก๋แถมแล้วเน่อ ครูบาอาจ๋ารย์เน่อ อี่แม่เขาตี้ว่าได้ยินวับวับแวมแวมนะ ตุ๊มันบ่ได้ยินถี่นะ ไอ้นะ ก็นี่จะได้ยิน วันตี้ 7 เหมือนกั๋นนะ วันตาน ตานผ้าป่าคุณพิสมัยนะ แล้วก็คลื่นประจ๋ำอำเภอดอยหล่อเฮานี่ก็ 98.75 ตี้วัดห้วยตองสักนี่ ตางฝ่ายช่างเทคนิคนี่ ก่ำลังจะปรับปรุงเนาะ ปรับปรุงเป๋นระยะระยะแหมครั้งนึ่ง คาดว่าราวๆ เดือนกุมภาพันธ์ 64 นี่ก็คงจะสามารถฮับฟังภาคก๋างวัน เปื้อจะได้หื้อผู้จัดรายก๋านฝ่ายฆราวาสนะ ฝ่ายคฤหัสถ์เนี่ย ป้อน้อย ป้อหนาน ป้อจ๋ารย์ ลำวัดเขาเองกับผู้โหมดเขาเองกับเปิ้นจะมาจัดนะ ร่วมจัดรายก๋าน ซึ่งก็จะได้ดำเนินรายก๋านกั๋นต่อไปในราวๆ เดือนมกรานี่ มันบ่เต้าบ่ตันนะ รอเดือนหน้ากุมภาเนี่ยนะ ก็ถ้าฟังข่าวดีกั๋นเนาะ แถมข่าวนึ่งนะ ศรัทธาญาติโยมตังหลายตี้จะแจ้งเนาะ สุมาเต๊อะเน่อ คลื่นต่างๆ อันนี้ก็คลื่นฝายหินเฮานะ เนื่องโดยวันตี้ 7 มกราคม 2564 เวลา 9 โมงเถิงเตี้ยงเน่อ ตังอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม ผู้อำนวยก๋านของเฮานี่ พร้อมกับคณะศรัทธาญาติโยมตังหลาย จะร่วมบุญสถานีคลื่น 104.50 ของวัดฝายหินเน่อ มช. นี่นะ วัดตี้เฮาได้ออกกู้เจ๊าเนี่ย ซึ่งก็ร่วมกับคุณโยมพิสมัย บ้านดอนตัน อำเภอแม่ริม จังหวัดเจียงใหม่ เปื้อจะได้เป๋นก้าใจ๊จ่ายสถานีนะ ของสถานีมันมีหลายอย่างนะเนาะ ศรัทธาเนาะ รายใจ๊รายจ่ายมันตึงมีเนาะ นะ ก้าน้ำก้าไฟ ก้าน่ะจ่ายของสถานี แล้วก็จึงขอเจิญทุกท่านเน่อ ร่วมทำบุญโดยพร้อมเพรียงกั๋น โดยโอนเงินมาก็ได้นะ โอนสตางค์เข้ามาตี้รายก๋านธรรมะช่วง 3 เถิง 5 โมงนะ ช่วง 3 เถิง 5 โมง ถ้าต๋อนเจ๊าก็ ตาง และ 15 นาฬิกา เนี่ย หมายความว่าต๋อนเจ๊าตี๋ 3 เถิง 5 โมงก็ได้ แล้วก็บ่าย 3 โมงเถิง 5 โมงแลงก็ได้นะ เลขบัญชีตี้ 471-227-4927 นี่ จื้อบัญชีว่า สถานีวิทยุ สสว ธนาคารกสิกรไทย นี่นะเนาะ ก็โทรกั๋นมาได้นะ ศรัทธาญาติโยม ใผจะร่วมบุญกั๋นก็ได้ ตุ๊ลุงก็จะฮ้อมเหมือนกั๋นนะเนาะ ก่อนนี่ไปออกรายก๋านนี่ไปซื้อเวลากั๋นลูกเนาะ AM นะ บ่ใจ้ FM นะ ครูบาอาจ๋ารย์ ตุ๊เจ้าพันนาย เปิ้นจะไปออกรายก๋านสมัยตุ๊ลุงเลี้ยงควายเมื่อก่อนนะ ฟังเปิ้นเตสน์น้ำเตสน์ธรรมออก พอดีมันจะออกฟรีด้วยนั่น ไปซื้อเวลาเอานะ จัดแปลงอะ แต่อันนี้เปิ้นเปิดโอกาสครูบาอาจ๋ารย์เนาะ เผยแผ่ธรรมออกต๋ามคลื่นนะ เอ้ย แม่หลวงเขา อีป้อหลวงเขาก็ เอ้ย กั๋นเนี่ย ฮอมกิ๋นฮอมตาน แต่ฮอมธรรมะนะ ฮอมกั๋นเตสน์กั๋นธรรมก็ได้นะ ศรัทธาญาติโยมตังหลาย ก็เดี๋ยวมีรายจื้อเนาะ ตี้เปิ้นฮอมกั๋นเตสน์มาแล้วนะ ขอบคุณตี้เปิ้นฮอมกั๋นเตสน์ สสว เฮามานี่ ก็มีบัญชีตี้เปิ้นวัดฝายหินนี่ ตี้เฮาจะฮอมตานกั๋นวันตี้ 7 นี่ก็ดีเนาะ แม่จันเลินใส ถ้าบ่ได้ยินก้าอยู่ตางปู๊นนะ แม่จันเลินใส เวงตาก๋าน ฮอมจ๋ำนวน 200 บาทเนาะ เนาะ แม่เดือนเพ็ญ ทิมหว่างนะ บ้านหนองห้า สันป่าตอง ก็ 100 บาท โยมพัฒนันท์ วิจิตรไพศาล พิจิตรไพศาลนี่จากเจียงใหม่ปู๊นเนาะ อันนี้โยมพัฒนันท์นี่เปิ้นร่วมทำบุญมา 1,000 บาทเนาะ สาธุ สาธุ อนุโมทนาเนาะ แล้วก็ยังมีเนาะ แม่จันยา ฟองศักดิ์ นี่ อันนี้อยู่สารภี อี่แม่ก็ฮอมมาแถม 300 บาทนะ แต่อันนี้ก็จะได้ประกาศไปเลยๆ เนาะ ก็มีแม่ศรีพันธ์ จิตตาดู บ้านยางคราม อำเภอดอยหล่อเฮานี่ 1,000 บาทเนาะ โอ้ สุมาเนาะ ขอบคุณหลายๆ แม่ศรีพันธ์ แล้วก็ป้อมานิต แม่ศรีพันธ์ จิตตาดู พร้อมด้วยลูกหลานบ้านยางคราม อำเภอดอยหล่อเหมือนกั๋น ร่วมทำบุญแถม 1,000 บาท สาธุ สาธุ โอ้ เปิ้นฮอมก็โตฮอมเต้าใดก็ได้ ศรัทธาญาติโยมจะร่วมกิ๋นร่วมตาน ฮอมกิ๋นฮอมตานตวยกั๋นก็แจ้งความจ๋ำนงมาเนาะ เบอร์ตะบอกแถมกำนึ่ง เบอร์อัน บ่ใจ้เบอร์อันนี้นะ มันเป๋นเลขตี้นะ เลขตี้ของบัญชี เลขตี้บัญชีของธนาคารกสิกรไทย ตี้เฮาจะโอนกั๋นเข้ามาอี้นะ เพราะว่าเฮามีความเจตนาตี้จะร่วมทำบุญ ก็เลขบัญชีตี้ 471-227-4927 นี่ จื้อบัญชีว่าสถานีวิทยุ สสว ธนาคารกสิกรไทย นี่ อี้นะ ฉะนั้น อันนี้เป๋นก๋านตี้ว่าเฮาบำรุงศาสนา บำรุงตางสถานีเนาะ เอาละ อันนี้เอาตะเอียก่อน ศรัทธาญาติโยมตังหลาย ใผจะร่วมบุญก็ได้ก็ได้นะ เถิงวันตี้ 7 ปู้น วันตี้ 7 เนี่ย เฮาก็จะตานกั๋น เอาอันนี้มาว่าหื้อเกินเน่อ ศรัทธาญาติโยมตังหลายนะ จะอู้เรื่องเกี่ยวกับอันก๋านทำบุญหยังต่างๆ ก๋านประพฤติปฏิบัติธรรม อันหยังต่างๆ โตยตี้ได้กะได้เกมกั๋นไว้ ล่วงแล้วผ่านมาก็เฮากิ๋นเฮาตานกั๋นขึ้นศักราชปี๋ใหม่ ปี๋ใหม่ปี๋นี้ก็ดูว่าจะเงียบเหงา ก็ควบคุมก๋านอุบัติเหตุได้ดีเนาะ มี 7 วันอันตรายนะ โอ้ กู้เตื้อนี่ ก็เดี๋ยวก็รถวอออกอะ มาตึงได้ยินวอวอแวมแวมว่ำค่ำคืนกลางวันเนาะ เดี๋ยวนี้นี่ก็หายไปผ่อนี้เนาะ โอ้ เปิ้นอยู่กับบ้านกับจองกั๋นไป ศรัทธาญาติโยม แต่มีกิ๋นมีตานอยู่นะ เปิ้นหื้อมีงานเมื่อค่ำยามคืนเนาะ ฉะนั้นก็ศรัทธาญาติโยมตังหลายก็อยู่กั๋นไป กิ๋นกั๋นไป ตานกั๋นไป จะไปอยู่กั๋นมุงกั๋นล้ำไป เปิ้นว่านั่ง จะไปกิ๋นไปตานตี้ไหนก็นั่งระยะห่างตางสังคมไว้เนาะ ล้างมือบ่อยๆ ด้วยเจลก้า แอลกอฮอล์ก้า นะ ลุกมานึ่งข้าวไปฟ้าวซวยเต๊อะเน่อ แอลกอฮอล์เนี่ยนะ ปี๋นั้นเนี่ยไปสุมไฟอะ แล้วก็ไปตาอันแอลกอฮอล์เจลอย่างเฮ้ยก่อนนี่ก่ะ ไปสุมไฟมันถูกกั๋นเน่อ แอลกอฮอล์นี่ก็บุ้มนี่ มันก็โรคแขนน่ะนะ เยียะก๋านเยียะหื้อแล้วก่อนนะ จะไปประมาท กาดจะไปตก เปิ้นว่ากิ๋นของฮ้อน กิ๋นเนี่ย กิ๋นฮ้อนจ้อนก๋าง ล้างมือเนี่ยเนาะ อันนั้นก็เอาไปโขยเนาะ เนาะ อ้าว ต่อไปจะอู้เถิงเรื่องก๋านบรรยายธรรมสักหน้อย เรื่องความกตัญญูเนาะ ศรัทธาญาติโยมเนาะ กตัญญูกตเวทิตาคุณ กตัญญูนี่แปลว่าสังนี่นะ ศรัทธาญาติโยม ตี้จริงตุ๊ลุงก็เกมธรรมไว้เหมือนกั๋นนะ ถ้ามีเวลาปอก็จะเตธรรมยองหื้อฟังสักบึดสักเมื่อนะ เป๋นธรรมละไม้เนาะ ถ้าว่ายองก็บ่เซิงเมิงก็บ่ใจ้ มันไปตางแนวตางขมุพ่อง นี่ ก็เดี๋ยวก่อน ถ้ามีเวลาเนาะ มันมีเจ้าภาพอะเนาะ ปี้น้องตุ่นผึ้งเปิ้นฮอมกั๋นเตสน์มานี่ ความกตัญญู ศรัทธาญาติโยมตังหลาย กตัญญูนี่แปลว่าฮู้อุปการะคุณตี้คนอื่นทำแก่เฮาก่อนน่ะนะ ก็คือป้อแม่เฮานี่กะเนาะ หรือว่าหันคุณค่าของบุคคลตี้เปิ้นทำคุณงามความดีหื้อแก่เฮานะ ก็กล่าวแซ่นๆ เพราะว่ากตัญญูก็แปลว่าความสำนึกในบุญคุณ นี่ อันนี้นะ ศรัทธาญาติโยม ความสำนึกในบุญคุณ จะไปลืมบุญลืมคุณเน่อ บุญคุณของป้อของแม่ก็ดีนะ บุญคุณของครูบาอาจารย์ บุญคุณของผู้ตี้มีอุปการะคุณ ตี้มีคุณูปการแก่เฮา บางทีนี่ก็ เฮาก็อาศัยต๊องแม่มาเกิดได้นะ แม่บ่ได้เลี้ยงก็มีนะ ศรัทธา มันสักเตื้อก็เป๋นแต่กรรมเนาะ ป้อแม่บ่ได้เลี้ยง เอาไปป่อยก้า เอ้ยเนาะ เอาไปย่องไว้ตี้หั้นตี้นี่ มีคุณดี มีคุณตี้เปิ้นใค่ได้ลูกเอาไปเลี้ยง ก็เลยเป๋นใหญ่เป๋นโต เปิ้นก็บ่ฮู้ว่าเป๋นลูกใผแม่ใผ ละอ่อนคนนั้นก็เลยได้เป๋นดีมีฮัง ก็เกี่ยวกับว่าอาศัยต๊องแม่บังเกิดเกล้ามาเกิด แต่ก็บ่ได้ตอบแทนบุญคุณสักกำ อี้ก็มีนะ ศรัทธาเนาะ ชีวิตเหมือนนิยาย ว่าต่อไปแถมว่าชีวิตของคนเฮานั้น เฮาแต่ละคนล้วนแต่ปึงปาอาศัยคนอื่นเน่อ ซึ่งสิ่งอื่นอยู่เสมอ เฮาต้องอาศัยอะนะ เกิดมาแลเกิดเนี่ยต้องอาศัยป้ออาศัยแม่เอกอะ ดังนั้นเฮาจึงได้ฮับจากคนอื่นนะ ได้ฮับจากคนอื่น ซึ่งสิ่งอื่นตี้มามากมายนับบ่ถ้วน ก๋านตระหนักว่าเฮาแต่ละคนต่างก็ดำรงอยู่ได้ก็เพราะว่าก๋านปึงปาอาศัย ผู้อื่นสิ่งอื่นอยู่เสมอ จึงเป๋นจิตสำนึกอันดีงามนะ ก๋านพยายามตอบแตนอุปการะคุณของผู้ตี้เกยเกื้อกูลอุดหนุนเฮาอี้นะ ก็เป๋นพฤติกรรมตี้อันประเสริฐแต๊ๆ แล้วก็นักปราชญ์นี่ ต้านจึงได้กล่าวไว้ว่า บาลีธรรมของพระพุทธเจ้า เปิ้นได้ตรัสไว้ว่า นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา เนี่ย ก็หมายความว่าความกตัญญูนี่เป๋นเครื่องหมายของความเป๋นคนดีเนาะ ศรัทธาเนาะ ใผจะดีจะเลวจะดีจะชั่วนั้นก็ผ่อตี้ความกตัญญูนี่เนาะ บ่ใจ้ว่า โอ้ อันนี้มันเต๊ะบ่ต่อดี ดีซึ่งดี หรือว่ามันดีเพราะมีสำนัก อันนั้นมันดีภายนอก ดีภายในจะต้องมีความกตัญญูเนาะ ฮู้บุญฮู้คุณป้อแม่ คิดจะตอบแทนบุญคุณของป้อแม่ เรียกว่ากตัญญู และกตเวทีมันกู้กั๋นเนาะ คิดจะตอบแทนบุญคุณของป้อของแม่อยู่เสมอ อันนี้ก็หมายความว่าเฮาเป๋นลูกตี้ดี พระพุทธองค์ตรัสเถิงธรรมข้อนี้ว่า ภิกษุทั้งหลาย บุคคลสองจ๋ำพวกนี้หาได้ยากในโลก ก็คือบุพการี บุพการีเนี่ยก็ผู้ทำอุปการะก่อนนึ่งเนาะ กตัญญูกตเวทิตาบุคคล คืออันผู้ตี้อุปการะตี้ต้านทำแล้ว แล้วก็ตอบแทนนึ่งเนี่ย โอ้ ป้อแม่ก็เลี้ยงเฮาใหญ่หน้ากล้าบานมาแล้ว เฮาก็ใหญ่มาแล้ว เฮาก็ตอบแทนบุญคุณของป้อของแม่ อันนี้แน่นอนเนาะ ศรัทธา บางคนนี่ อาศัยต๊องป้อต๊องแม่มาเกิด เปิ้นส่งฮ่ำส่งเฮนจ๋นสูง จ๋นสูง เสี้ยงงัวเสี้ยงควายไปหลายโต เสี้ยงนาไปหลายปันนี่นะ ได้เป๋นใหญ่เป๋นโต เป๋นเจ้าคุณมูลนายนะ เป๋นด็อกเตอร์ก็ต๋ามเต๊อะ ถ้าว่าบ่มีสำนึกในบุญคุณป้อแม่นี่นะ โอ้ ก็บ่เจริญเนาะ ศรัทธาเนาะ ต้องมีบุญคุณกับป้อกับแม่ ป้อแม่เนี่ย ปะโต้ เปิ้นมีบุญคุณกับลูกกับเต้านักหนาปะปานนะ แล้วก็ก๋านฮู้บุญคุณอยู่ในใจ๋ ก๋านฮู้คุณอยู่ในใจ๋ แต่ว่าบ่ได้ลงมือทำหยังตอบแทน บ่เกยจ้วยหยัง แล้วก็ก๋านฮู้คุณแล้วก็ตอบแทนนะ แล้วก็แทนคุณอย่างใดอย่างนึ่ง จึงจะนับว่าเป๋นกตัญญูกตเวทิตาบุคคลผู้คน ก๋านยกย่อง ฮับก๋านยกย่อง อันนี้นะ ข้ออันนี้เปิ้นเรียกว่าความกตัญญูกตเวทิตา คุณกับป้อกับแม่ บิดรมารดาเนี่ย ศรัทธาญาติโยมตังหลายเอ้ย บุญคุณป้อแม่นี่มีนักหนาปะปาน คุณป้อ 21 คุณแม่ 12 คุณนางปองกิ๋นวันค่ำนะ คุณนางปองนี่นะเนาะ เนี่ย เปิ้นตึงว่า ศรัทธาญาติโยมตังหลายนะ เปิ้นก็มีข้ออันนี้แหมหน่อยนึ่งนะ ศรัทธา เนี่ย เกี่ยวกับบุญคุณของป้อของแม่นี่นะ ป้อแม่นี่ เฮาถือว่าเป๋นทุลภบุคคล เป๋นบุคคลตี้หาได้ยาก ป้อแม่จะมีความตุ๊กข์อยู่สามอย่าง อย่างตุ๊ลุงเกยว่าเนาะ ตุ๊กข์สามอย่างของป้อของแม่มีหื้อ นึ่ง ตุ๊กข์เพราะว่าใค่ดุ ใค่ได้ลูกแล้วก็บ่มีลูกเนี่ย ไปบนบานศาลกล่าว ไปขอตี้หั้นขอตี้นี่ บ่ได้ลูก ส่ำเติมก็เอาลูกเปิ้นมาเลี้ยง ก็เหมือนกับเอาเหม่งมาอุ้ม มันจะน้ำเลือดสายเลือดเนาะ ข้อตี้สอง ตุ๊กข์เพราะลูกต๋าย ได้ลูกมาแล้ว ลูกมาต๋ายนะ โอ้ อันนี้ก็อาศัยต๊องมาเกิด บ่ได้ตอบแตนบุญคุณป้อแม่สักกำ ศรัทธาญาติโยมตังหลาย เป๋นซื่อว่าอั้น ก็มันต๋ายลงกำไปก่อนเนี่ยนะ มีนะ ศรัทธาญาติโยม บางทีนี่ก็ลูกเต้าเหล่าหลานเหลนนี่ก็ไปส่งสการตานข้าป้อแม่ จูงป้ออุ๊ยแม่หม่อนเข้าในป่าแฮว อันนี้ก็เป๋นธรรมดา แล้วเดี๋ยวนี้คนเฒ่าจูงคนหนุ่มเข้าในป่าแฮวก็เป๋นสัจธรรมเหมือนกั๋นเนาะ ศรัทธาเนี่ย มันก็มีนะ ส่ำเติมก็ลูกมาลุนแต่ไปก่อนเนี่ย ลูกมาลุนแต่ไปก่อน ป้อแม่ได้ส่งสการตานข้าเนาะ โอ้ ไห้ฮอนวอนตุ๊กข์ ลุ่มหายต๋ายจากไป ก่ำลังจะได้กิ๋นบ่ากิ๋นแฮง มาต๋ายละป้อละแม่ไป อี้ก็มี มันคนเฮานี่ อย่างตุ๊ลุงว่าน่ะนะ สัจธรรม เฮาสร้างบุญมาตะฮือ หรือว่ามันหมดบุญน่ะ เปิ้นส่งคืนไปละนะ สรีระร่างเฮายืมมา พญามัจจุราชมาเนาะ อ้าว แล้วก็ตุ๊กข์ตี้สามนี่ ป้อแม่ตุ๊กข์แต๊ๆ อันนี้ตุ๊กข์เพราะว่าลูกชั่วนี่ ลูกมันหลึงมันลึก มันว่ามันหยัง สอนถ้อยบ่เอากำนี่ ว่าก็กำเถียงกำ ว่าธรรมกำเถียงกำ อันนี้หมายความว่าเป๋นลูกหลึงลูกลึก ป้อแม่ก็ตุ๊กข์ใจ๋นะ มันสั่งสอนบ่เอากำ เปิ้นว่าลูกใผตี้ว่าฮู้ถ้อยฟังกำ อยู่ในโอวาทป้อแม่ บ่ลึกบ่นาเนาะ ตอบแทนคุณป้อคุณแม่ ฟังกำป้อกำแม่ อันนี้เปิ้นว่าปู๊ดต่อเหลอ ป้อแม่กูนั้นนี่เหลอ เปิ้นถูกหวยรางวัลตี้หนึ่งก่อนนะ ฟังเปิ้นว่ากั๋นเนี่ย เพราะว่าลูกอยู่ถ้อยฟังกำนะ ศรัทธาญาติโยมตังหลาย บ่าเดี่ยวนี้หายากไปเห็นเนาะ ลูกอย่างตุ๊ลุงเขาเมื่อก่อนอย่างตี้ว่าน่ะ ฮ้ายเสียงฮ้าย ลึกเป๋งลึก เดี๋ยวตึงกูป้อกูแม่ดู แล้วอันเดี๋ยวนี้เขาบ่ใจ้กูนะ ปู๊ดเสือเฒ่า มันฮ้องอะเนาะ ตี้อื่นพุ้นในบ้านเฮานี่มี จ๋ามดีกว่าลายๆ ไปฮู้ ใผไปฮู้กับใผ เปิ้นว่าแม่เนาะ แม่นี่นะ ศรัทธาญาติโยม เปิ้นว่า ปิ๊นได้กู้อย่าง ปิ๊นหื้อลูกได้กู้อย่าง บ่ว่าจะปิ๊นนาฬิกาปลุก หื้อลูกลุกมาอาบน้ำอาบหนอง กิ๋นข้าวกิ๋นน้ำ ไปโฮงฮ่ำโฮงเฮนตอนเจ๊า นี่เป๋นนาฬิกาปลุก แม่ปิ๊นแม่ครัว นี่ ทำอาหารก๋านกิ๋นหื้อลูกได้กิ๋นเนี่ย ทำอาหารก๋านกิ๋น ปิ๊นกุ๊กนะ ปิ๊นกุ๊ก ปิ๊นแม่ครัวหื้อลูกหื้อเต้า ลูกก็ได้กิ๋นย้อนป้อย้อนแม่ เมื่อก่อนนี่เปิ้นมีลูกกั๋นหลายตวยเนาะ ลูกญิงก็หลาย ลูกจายก็นัก มีเป๋นเจ็ดเป๋นแปด เลี้ยงป้อเลี้ยงแม่บ่กุ้มอะ ตี้อื่นปู๊นนะ บ่ใจ้บ้านเฮาเลยนะ เลี้ยงป้อเลี้ยงแม่ก็บ่กุ้ม โต้ ป้อแม่นี่เลี้ยงใหญ่ก้องใหญ่ เลี้ยงเขาใหญ่กู้คนอะ ซ้ำเตอก็ไปฮับจ้างอ่างบ่าย ไปต่างบ้านต่างจ้อง ไปปะแฟนกำหยังก็ไปแต่งงบแต่งงาน ไปอยู่ปู๊นเน่ อยู่ปู๊นก็อยู่ในกุ่มหั้นคูนห้ำเดียวได้ ฮับจ้างอ่างบ่ายไป ฮับจ้างกิ๋นกั๋นไป แต่เมื่อหาอี่ป้ออี่แม่เขาก็มีเวลานี่ เผื่อว่ามีเวลา แต่เมื่อหาอี่ป้ออี่แม่ก็มีสตางค์ มีเงินนี่ มีตึงสตางค์ มีตึงเงิน เผื่อไปหาอี่ป้ออี่แม่มีแล้ว นี่ อี่ป้ออี่แม่มีแล้ว เนาะ อันนั้นก็ทำได้ไปก็โทรไปหาพ่องก่ะ โทรไปหาเปิ้น ป้อกิ๋นข้าวแล้วเหรอ กิ๋นข้าวกับหยัง จ่อผักปังบ่ เฮ้ย แม่กิ๋นเอาผักปังมาจ่อเนี่ย กิ๋นลำๆ เน่อ ป่อยเฮาวางเอา อย่าไปแอ่วหานะ ซื้อจีนมาลาบ โทรเปิ้นใจ๋ดีหน่อยเนาะ บางพ่องนี่ โอ้โห เมาหิ เมาหา เมาก๊า เมาขาย เมาลูก เมาเมีย ลืมป้อลืมแม่ เนี่ย เปิ้นว่า เมาตุ๊กข์ลืมต๋าย เมากายลืมแก่ เมาผัวเมาเมีย ลืมป้อลืมแม่ มีสำหรับคนบางคนเน่อ บ่ใจ้ทั่วไปก่อนะ แล้วก็แม่ปิ๊นธนาคารของลูกตวย เบิกได้ทุกเวลานาที ธนาคาร ธ.ก.ส. ก็ดี ออมสินก็ดี กสิกรไทยก็ดี เปิ้นจะมีวันจันทร์เถิงวันศุกร์อะเนาะ วันอาทิตย์ก็ดี วันเสาร์ก็ดี หรือว่าเลยเวลา 4 โมง 5 โมงไป เปิ้นก็จะปิดละ แต่ธนาคารป้อธนาคารแม่เบิกได้ตลอดเวลาเนาะ วันเสาร์วันอาทิตย์ก็เบิกได้ เลยเวลาไปก็เบิกได้ ไปบ่หลับอยู่แต๊ๆ คุ้นมาเบิกได้ นี่ ธนาคารป้อธนาคารแม่เนาะ แล้วก็เอามันแล้วเนาะ แม่ปิ๊นหมอดูแลลูกต๋อนตี้ลูกป่วย เนี่ย เจ็บป่วยเมื่อยไข้ ใผมาผ่อพ่องก็ป้อแม่นั่นเนาะ นั่งก๊อกงอก สมัยเมื่อก่อนนะ เมื่อก่อนตุ๊ลุงบวชใหม่ เมื่อก่อนนี้เจ้าตุ๋ยตุ๊ลุงอะ โธ่ โอ้ หน้าเต้า 2 นิ้วนี่ เฮายังจ๋ำได้ เฮาป่วยนักเตอน่ะ นอนอยู่ในวิหาร ป้อเฮามันนั่งก๊อกงอกอยู่หั่นนะ พระน้อยเขาก็ลดโดดๆ ให้เขาก็มา ก็มันจะอายเขานี่เนาะ ก็ป้อเนี่ยมานอนฟอร์มคืนน่ะ ปวดเส้นหนึ่งๆ อะ เขานั้นยังจ๋ำได้นะ ถ้าแต่ปิ๊นไข้ป่าไข้จับสั่นนะ ปวดเอาผ้าห่มเขาติ๊งจะหื้อก่อนแล้ว แล้วมาตึงเส้นหนึ่งๆ หรอ เอ้ย เป๋นจี้ดูเนาะ แล้วก็ป้อแม่เป๋นครูคอยสอนหนังสือหื้อลูกดู เนี่ย สอนหนังสือหื้อลูก อ้าว ผาถ้วยเน่อ กะ ขะ กะ ขะ งะ อันนั้นตุ๊ลุงนะ ตุ๊ลุงทาพวกนี้เนาะ อ้าว แล้วก็ป้อแม่ขับรถหื้อเวลาลูกเดินตาง นี่ ลูกก็เดินตางไปหั้นไปนี่ ป้อแม่ขับรถไปส่งไปหั้นไปนี่ และก็เป๋นเปิ้นคอยปลอบเมื่อเฮาต๋อนตี้ลูกฮ้องไห้เนาะ เปิ้นก็เขียนมาจะดีแน่นะ ศรัทธา เวลาเฮาไห้เนาะ เฮาไห้ก็ป้อแม่จุดักนี่ อย่างว่ากั๋นไห้ ไห้ก็เปิ้นก็ปลอบอกปลอบใจ๋นะ มีใผแต่มาฮักเฮาเต้าป้อเต้าแม่เนาะ แล้วเฮาลอฮักป้อฮักแม่พ่องเนาะ เปลี่ยน พ.ศ. แล้วนะ เปลี่ยน พ.ศ. ใหม่ เปลี่ยนจิตเปลี่ยนใจ๋ เกยว่า เกยเดิด เกยด่า เกยจุ่ม เกยแซมหื้อป้อแม่ ยั้งเน่อ ก็นี่ แต่บัดนี้ยั้งเน่อ เป๋นบาปนะ เนาะ เอ๊ะ เสือเฒ่านี่เมื่อใดจะต๋ายจักเตื้อหา เนาะ มันแจ้งไปเลย อย่าหื้อใค่ป้อต๋าย ใค่กิ๋นแกงฮังเลว่ะ อันนี้นี่จ๋ำได้นะ ตุ๊ลุงไหนน่ะ บ่าเต๊อะ ใค่กิ๋นแกงฮังเลว่ะ กั๋นไปมีงานศพมันจะได้กิ๋นแกงฮังเลว่ะ หลวงมันฮู้ซะ แจ้งหื้อป้อมันต๋ายโวยๆ แจ้งหื้อแม่มันต๋ายโวยๆ กั๋นป้อแม่มันต๋ายโวยๆ มันจะได้เป๋นดีโวยๆ มันจะได้ขายไฮ่ขายนาโวยๆ นะ นี่ แล้วก็แม่เป๋นได้ทุกอย่างในชีวิต นี่ ชีวิตเฮานี่เนี่ย มีแม่มีป้อนี่กะ ศรัทธา มีหั้นเตื้อเนาะ ตุ๊ลุงเกยไปว่าธรรมเนาะ ต๋อนนั้นเปิ้นจัดวันแม่อะ เฮาก็ปอกัดอกอะ อันนั้นละอ่อนคนนั้นมันมีแม่นี่เนาะ เปิ้นไปกราบแม่ มันก็ไห้หาแม่มัน แม่มันก็ แม่มันเสียไป อันนี้มันก็เป๋นความประทับใจ๋มันก่อน ในครูเขาจัดเนาะ พระองค์แรกนี่ ผู้แสนดีหื้อจีวิต เป๋นครูคนแรก เป๋นผู้ตี้ประสิทธิ์ประสาทวิชาความฮู้ แล้วก็เป๋นหมอคนแรก เป๋นหมอด้วยนะ เป๋นหมอคนแรก แล้วก็เป๋นผู้ตี้ถือจ๊อนคอยป้อนข้าวป้อนยา นี่ รวมคุณค่า นี่ได้แก่แม่ของเฮาเอง นี่ พอลอเวลาเจ็บไข้ได้พยาธิอะเนาะ จุกิ๋นยุกกิ๋นยาก้า นี่ เวลาเปียะน้อยพอลอ อันน้อยแต่มันจะฮู้หยังนี่ ก็เวลามันงอนหื้อป้อหื้อแม่ไว้นะ เปิ้นเอายาหยังหื้อกิ๋น ปัดขว้างหมดอะ ป้อแม่ก็อ้ำ อ้ำ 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 มัม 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 เอากิ๋น อ้าปาก อ้าปาก อ้ำ อ้ำ เนี่ยนะ จุจ๋นกิ๋นยาลงคอลงไปอะนะ ศรัทธาญาติโยมเนาะ คุณป้อคุณแม่ คุณป้อ 21 คุณแม่ 12 นะ มีอยู่นะโลกนะ เอ๊ะ มันได้ติดธรรมไหมกะ เปิ้นว่า อาจารย์นะ อาจารย์เชื่อ นี่บ่ใจ้ บ่ใจ้ มาพิมพ์ใหม่ แหมกำเน่อ ศรัทธาเน่อ เปิ้นว่าเฮาไปตักบาตร 100 วัดปันวัดก็ต๋ามเต๊อะ ตักบาตร 100 ครั้ง ยังบ่เต้าตักข้าวใส่ปากแม่เต๊อะ ดู ตักข้าวใส่ปากป้อปากแม่เนี่ย โอ้ กิ๋นเพียงจ๊อนเดียวก็เป๋นบุญละเนาะ ศรัทธาเนาะ จะไปลืมเน่อ ตักข้าวหื้อป้อหื้อแม่ ไปแฮปปี้นิวเยียร์ป้อแม่ แปลว่าหยัง ลูกมีสามอย่างนะ ลูกมีสามอย่างนะลุงเน่อ ลูกมีสามอย่าง มีหยังพ่องนะ เปิ้นว่า นึ่ง อภิชาตบุตร อภิชาตบุตรน่ะเนาะ สอง อนุชาตบุตร นี่ สาม อวชาตบุตร นี่ ตุ๊ลุงก็บ่ฮู้เรื่อง เปิ้นเขียนแปลว่าอี้นะ ข้อตี้นึ่งนี่นะ ศรัทธา อภิชาตบุตรนี่ว่าลูกดี ลูกประเสริฐกว่าป้อกว่าแม่นะ สมมุติว่าป้อแม่นี่ก็กิ๋นไปพ่อง ตานไปพ่อง ลูกซ้ำปุตโตไปโบสถ์เป๋นตุ๊เจ้าก้าเนี่ย จิตใจ๋สูงกว่าป้อกว่าแม่ ทำยังไงเนาะ แล้วก็สอง อนุชาตบุตร ลูกเสมอป้อแม่ ป้อแม่กิ๋นกิ๋นตานตาน มันก็ไปกิ๋นกิ๋นตานตานไป อันนี้เสมอป้อเสมอแม่นะ เปิ้นกิ๋นเปิ้นตานมันก็ไป เอ้ยกะ เสมอป้อแม่นี่นะ อันสุดท้ายนี่มันแค่เน็ตนะลุงนะ อวชาตบุตรนี่เป๋นว่าลูกจัดตี้ว่าเลว ลูกล้างลูกผลาญว่ะ ดู ด่าป้อ ด่าป้อตี๋แม่ มีหันสะปะนี่ อันนี้ลูกนี่มันแค่ดีนะลุงนะ ลูกนี่เป๋นลูกเกาะ ลูกเกาะ ลูกก๋วย ลูกแก้ว ดู ลูกเกาะก็เกาะป้อเกาะแม่กิ๋นจุเต้าต๋ายอะ ลูกเกาะนี่นะ ลูกเกาะ ลูกกง ลูกกงก็บ่แป๊จะเข้าคอก ป้อแม่ก็ไปกำกงกั๋นผ่อนะ ผูกเอิ้นเน่อ อี่ป้ออี่แม่จะประกั๋นออกนะลา อดนะลาเน่อ ยุงขบก็อดเด้ ในคอกอะเนาะ โฮงผักเนี่ย ลูกกง ลูกกง ลูกเกาะ ลูกก๋วยนี่ซ้ำฮ้ายเน่อ ลูกก๋วยนี่ฆ่าแม่ได้นะ เฮาผ่อก๋วยลอ ฮะ ก๋วยหยัง ก๋วยโยกเนี่ยกะ ก็เวลามันออกปี๋มาเนี่ย เขาปลดไปแล้ว เอาไปหื้อ เอาใส่ขนมเส้น กล้วยนี่นะ ก็มันออกปี๋ ออกหน่วย ออกลูกมาแล้วนะ แม่มันตึงต๋ายเอาเนาะ อันนี้เปิ้นว่าลูกฆ่าแม่เนี่ย เก๊าลานนะ มีกั๋นเนาะ เก๊าลานก็มันออกจอลานออกนี่นะ แม่มันก็ต๋ายอะ เสียดายเก๊าลานเก๊าต๋านเนี่ยเนาะ แผ่บุญกว้างแล้วมันก็บ่จะได้กวาดใบมันนี่ บ่ให้มันดีมันจะได้กวาดใบมันนะเนาะ เก๊าลานเนี่ย เก๊าลานเก๊าต๋านนี่นะ และอันตี้มันหน่วยนี่มันทาเน่อ เตื้อก็ตกใส่รถเปิ้นพ่องก้าเนี่ย เฮาก็ผ่านเหมือนกั๋นนะ อันตี้มันเป๋นหน่วยนะ หน่วยต๋านน่ะ หน่วยต๋านหมู่นะ อันนี้ก็เป๋นก๋านตี้ว่าเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย ขอบคุณสถานี แต่ตุ๊ลุงก็บ่ฮู้ว่าสถานีใดพ่องเลยนะ เหมือนว่าแม่ขจารย์โมเดิร์นเนี่ย ขอบคุณเน่อ อันนี้เปิ้นจะแผ่ขยายกระจายเสียงไปตางปู้นเนาะ ตางเวียงป่าเป้าอย่างนี้บ่นะ ตุ๊ลุงก็บ่ฮู้ว่า ขอโต้ษตวยเน่อ แล้วก็ตางเมืองฝางนี่มันได้ยินตวย อ๋อ ปู้นเนาะ ตุ๊ลุงแก้ว วันนี้มาหาสาวแก้วเน่อ วันนี้นะจะออกแน่เนาะ ตุ๊ลุงก็อดถ้าดาฟังเหมือนกั๋นนะ เวลาเหลือบ่หลายนะ ศรัทธา มันชั่วโมงป๋าย เดี๋ยวตุ๊ลุงก็จะเปิดสายอยู่ ตุ๊ลุงก็จะว่าธรรมนะ ศรัทธาเน่อ ตุ๊ลุงจะว่าธรรม นี่ก็เปิ้นเจตนาตกว่าตุ๊ลุงจะไปจ้วยงานตี้เปิ้นสืบจะต๋าตี้วัดตุ่นผึ้ง เวียงหนองล่องเนาะ โอ้ คนหลงคนหลาย แต่เปิ้นแป๋งเก้าอี้ห่างกั๋นสักเม็ดนี่นะ ศรัทธาเนี่ย วัดเปิ้นกว้างเนาะ เปิ้นว่าอยู่ระยะห่างตางสังคมเนี่ย ไปมุงกั๋น กิ๋นก็อั้นเนาะ เปิ้นก็ปิ้นข้าวแอ๊บข้าวก๋องไป คนหลงคนหลายเจ้า ปี้น้องตุ่นผึ้งนี่ก็มากั๋นหลงกั๋นหลาย เปิ้นสืบจะต๋า สืบจะต๋าตึงวัดตึงบ้าน โอ้ คนหลงคนหลายเนาะ ก็มีเจ้าภาพเน่อเจ้า เปิ้นมาฮอม ตุ๊ลุงขอเตสน์ธรรมหน่อย ตานไปหื้ออี่ป้ออี่แม่อี้นะ แต่บางคนเปิ้นก็ปิ้นยอง อย่างตุ๊ลุงปิ้นยองตังนั้นก่ะ แต่ว่าอันนี้แม่เพ็ญขาวเตี้ยเนี่ย เปิ้นเป๋นลาวเนาะ อู้เมืองนี่เนาะ เปิ้นอยู่ต้าจ๊าง เวียงหนองล่อง ก็จัดทำบุญตานน้ำตานธรรม อุทิศบุญกุศล แผ่ผายใยบุญไปหาจิตตาดวงวิญญาณของป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จีนาอิ และก็นายอเนก ชัยกวิน ตานไปหื้อป้อสอนชัย ชัยกวินเน่อ แถมหนึ่งซอง ขอบคุณเน่อ แม่หลงเถา ซางเล็ง นี่บ้านแพะไต่เน่อ อันนี้ฮอมก๋าน้ำก๋าไฟ หนึ่งซอง แม่หลงเถา ซางเล็ง ซางเล็งนี่บ่ใจ้ว่าซาเล้งนะ ซางเล็ง อันนี้นามสกุลเปิ้น บ้านแพะไต่ ฮอมกั๋นเตสน์ตุ๊ลุงซองนึ่งนะ ขอบคุณเน่อ อันนี้ปี้น้องตุ่นผึ้งหลายลี้ หมู่ 8 มา ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ฮอม 50 บาท หมายมีป้อศรีทุน ป้อศรีทนนี่เนาะ นายศรีทน นางศรีพันธ์ ปาป่าบุก ปาป่าบุก อันนี้ฮอมก๋าน้ำก๋าไฟวัดพระธาตุดอยน้อย 50 บาท ยินดีหลายๆ แล้วก็นายศรีทุน ศรีทุนก่อนนะ ศรีทุน นางศรีพันธ์ เหมือนกั๋นเน่อ ปาป่าบุก ฮอมกั๋นเตสน์ตุ๊ลุง 50 บาท จัดอุทิศบุญกุศลไปหาเจ้ากรรมนายเวรเน่อ ตี้ล่วงลับดับขันธ์ไป 50 บาท อันนี้เปิ้นฮอมกั๋นกำ 10 กำ 20 อะ อันนี้ก็มีแม่บุญศรี ซางเล็ง ปิ่นเกล้าเนาะ จากบ้านตุ่นผึ้ง มา โอ้ หลายหมู่เน่อ มีปี้น้องหลายลี้ หมู่ 8 ปี้น้องแพะไต่ หมู่ 7 ปี้น้องตุ่นผึ้งนะ เปิ้นรวมทำบุญมาเป๋นซองนั่นนะ อันนี้ขอทำบุญอุทิศบุญกุศล แผ่ผายใยบุญไปหายังญาติกาวงศา เป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้อง เจ้ากรรมนายเวร ตี้เขาเจ้าตังหลายล้มหายต๋ายจากไปเนาะ อันนี้ตุ๊ลุงก็จะใจ๊เวลาเหมือนเก่านะ อาจจะเตสน์น้ำเตสน์ธรรม ฉบับย่อ หรือว่าเป๋นธรรมละบะอันเนี้ย ละไม้เนาะ ละไม้ จะว่ายองก็บ่เซิง เมิงก็บ่ใจ้ คล้ายๆ ว่าตังขมุหน่อยๆ เนี่ยนะ ลองฟังบ่เน่อ ธรรมนิพพานิสูตรดีก้า เปิ้นว่าตะตานไปหาป้อหาแม่เปิ้นเนาะ เอาเน่อ ศรัทธาญาติโยม จะว่าธรรมสักกำก่อนเน่อ จะจบเถิงไหนแต่บ่จบนะ เอามอกปอฮ้ายปอดีเนาะ แล้วก็จะได้ประกาศอันนี้แถมกำนึ่ง ว่าธรรมก่อนเน่อ ศรัทธา กิ๋นข้าวไปก็ฟังธรรมไปเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อาราเม อะถะโข สาวัตถิยัง วาสิโน มะนุสสา สัตถะกามิโน โหนตุ สาธะโว ดูราสัปปุริสะตังหลาย อิทัง สุตัง อันว่าสูตรอันนี้จื้อว่านิพพานสูตร อันต้านมหาอานันทะเถรเจ้าหากได้สดับฮับฟัง จากมุขทวารา จักขุอุแก้วต๋นผ่านแผ้วสัพพัญญู ต้านก็ได้มาสำแดงแก่มหากัสสปะเถรเจ้า เมื่อเข้ามาผะสุมชุมนุม สู่ผะสุมสังคายนาธรรมวันนั้นว่าดังนี้ ภันเต ข้าแก่มหากัสสปะเถรเจ้า อันว่าพระเจิ่งเงาโพธิญาณ เมื่อยังทรมานอยู่ในป่าเจตวัน โผดปัณณสัตว์ตังสี่หมู่ในตี้อยู่ต้ามกลางสงฆ์ ว่าดังนี้ สีลัง นามะ กัตตะปัง สีลัง นามะ รักขิตัง เมตตา กรุณา มุตุตา อุเปกขา นามะ กัปปันติ ภิกขะเว ดูราภิกขุตังหลาย ปุญญัง นามะ จื้ออันว่าบุญตังหลาย ปัณฑิเตนะ อันผู้มีผญาหากเปิงกระตำแต๊แล สีลัง นามะ อันว่าศีลนี้ผู้มีผญาเปิงฮักษาหื้อมั่นคงแต๊แล อันว่าเมตตา กรุณา มุตุตา อุเปกขา ผู้มีผญาเปิงจ๋ำเริญภาวนาแต๊แล ภิกขะเว ดูราภิกขุตังหลาย เหตุดังลือแลพระตถาคตะกล่าวว่าหื้อตาน ฮักษาศีลและภาวนาอันจะหิด้วยมีแต๊แล สัตตา นามะ จื้ออันว่าสัตว์ตังหลายในโลกย่อมวิปโยคแปรปรวน สัตว์ตังมวลตี้มาบังเกิดเอาก๋ำเนิดในสงสาร บ่สุขสำราญมันเตี้ยง ฮู้ความเหงี่ยงเปปัง แม้นจักมีพละก๋ำลังเปียงดั่งจ๊าง แม้นจักมีสัมปติแนบข้างมากหลวงหลาย ก็ยังจักต๋ายบ่เว้น บ่มีจ่องหลีกเล้นแห่งตางต๋าย นามะรูปัง อันว่ารูปกายต๋นตั๋วแห่งเฮานี้ไส้ ก็จักต๋ายวันนึ่งบ่สงสัย ความต๋ายนี้หากขับไปใจ๋ๆ อุปมาไว้เป๋นดั่งจ๊างฆ่าคน ปะเสติ ก็ไปแสวงหายังคนและสัตว์ เปื้อจักฆ่าหื้อต๋ายนั้นแล อันว่าวัยยาแห่งสัตว์และคนตังหลายนี้ ป้อยจักกลับคืนมาหื้อมีวัยยาอันหนุ่มนั้นก็หาบ่ได้ จะเตียมเปียบไว้อุปมา คือดั่งพระสุริยาอันขึ้นหนปุพพวันออก ย่อมพัดเกี่ยวรอบไปสู่หนวันตกใจ๋ๆ นั้นแล ประก๋านนึ่ง อันว่าอายุแห่งสัตว์ตังหลาย อันนี้หาประมาณบ่ได้ พ่องก็อายุสั้น พ่องก็ยืนยาว ลางคราวได้ 4 ปี๋ 5 ปี๋ 6 ปี๋ 7 ปี๋ ป้อยต๋ายไปก็มีแล พ่องก็เป๋นดั่งฟ้าแมบยามเดียวก็มีแล ความต๋ายก็บ่มีใผอาจห้ามได้ แม้นองค์พระเงาไท้สัพพัญญู ต๋นเป๋นคู่ม้างกิเลส ตังพระปัจเจกะและอรหันตา มีเตจะฤทธิอานุภาพยิ่งกว่าอินทพรหมยมราชราชา ยังดับขันธนิพพานเมี้ยนจาด บ่อาจหลีกได้เยื่องความต๋าย แม้นเป๋นเต้าพญามหากษัตริย์ สะข้วยเศรษฐี มีสัมปัตติหลายกอง ก็หลีกป๊นเสนาต่อลวงลาย ก็บ่อาจจักแลกซื้อความต๋ายไว้ได้ เต้าละถูกตอบไว้เป๋นสถาน อันว่ามัจจุราชา มัจจุราชาหาญแก่นกล้า มันก็บ่เล็งหน้าแห่งคนใดนั้นแล ประก๋านนึ่งอันว่าภัย ก็บ่อาจกฎหมายฮู้ได้ยังปี๋เดือนวันยามต๋าย เต้ามีแต่องค์พระมุนีนายสัมมาสัมพุทธเจ้า และอริยสงฆ์โขดเหง้าอรหันตา เหตุนี้ต้านผู้มีผญาจุ่งพิจารณาหื้อถี่หื้อฮู้แจ้งตี้อันเป๋นแก่นสาร คือสละเข้าของจ่ายเตตาน เปื้อตัดมัจเฉรธรรมกำตานี อันจักได้เป๋นตี้อุปถัมภ์เป๋นปาทะยัง คือข้าวห่อ เป๋นเสบียงต่อตางไป ขงขวายหาปัจจัยตังสี่หื้อแม่นตี้กองธรรม อย่าโลภอำนำมาจุกจ่าย อย่าฆ่าสัตว์ตัดจีวิตง่ายเมื่อตูนตานละ ตกแต่งหื้อดีงามประณีตต๋ามจารีตกองธรรมนั้นเตอ ภิกขเว ดูราภิกขุตังหลาย กูพระตถาคตะตรัสฮู้แล้ว จึงนำมายังตานกถาเตียมเปียบไว้หื้อต้านตังหลายได้สดับรับฟัง ว่ายังมีเมืองอันนึ่งสุขเกษมยิ่งนัก ย่อมเป๋นตี้พักและอาศัยแห่งปัณฑิตาผู้ปัญญาไวฉลาด คือหมู่นักปราชญ์เจ้ามวลมี เป๋นสุขีเตี้ยงเต้า บ่มีวันแก่เฒ่าและต๋าย เต้าว่าหนตางตี้จักกฎหมายไปสู่ เป๋นตี้สัตว์ร้ายอยู่อาศัย เป๋นต้นว่าราชสีห์ หมาใน เสือโคร่งและเสือเหลือง ส่งครางกายและจ๊างลาย และผีป่าเนื้อลายล่าต๋ามตาง แม้นปุคคละผู้ใดมักใค่ไปหื้อรอดใค่ไป แม้นว่าปุคคละผู้ใดมักใค่ไปหื้อรอด หื้อมีปัญญาฮู้รอบมั่นกุงอยู่กับต๋น อันนึ่งเป๋นหนตางไก๋ไปยาก เตียนย่อมหาเข้าของลามากหลายประก๋าน อันจักเป๋นเสบียงตางไว้ไปภายหน้า จึงจักป๊นป่ายืดยาวไก๋นั้นแล อันว่าเข้าของ เงินคำใสอันตี้กูพระตถาคตะกล่าวว่าหื้อเอาไปนั้น บ่ใจ้เข้าของแต๊ คือหากมาได้ยังอานิสงส์ส่วนบุญตานอันจอบประกอบไปโดยศีลธรรมภาวนากรรม และเอาแก้วตังสามเป๋นตี้เปิ้งอาศัย ว่าตังสามเป๋นตี้จั้งบทลำเปิงนั้นว่า พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ ดังนี้ไปเต๊อะ ผู้บ่เอาแก้วตังสามเป๋นตี้เปิ้งอาศัย ก็บ่อาจจักข้ามตางไก๋ย่านกว้าง คือว่าบ่อาจข้ามวัฏสงสารนั้นแล ภิกขเว ดูราภิกขุตังหลาย ตี้พระตถาคตะกล่าวว่าหื้อเอาข้าวน้ำโภชนะอาหารและเครื่องอาวุธไปกับต๋น กับขี่ม้าอาจานัยไปปันหลอด จักได้จุจอดเถิงทอง นั้นเป๋นตำนองเตียมแตกไว้ ตี้แต๊คือหากมาได้อานิสงส์แห่งของตานกับตังอานิสงส์ศีลห้า ศีลแปด ศีล 10 แขวดเตียมไป ตี้ว่าดาบกัญไชยด้ามแก้วสี่เตียนกับต๋น ตี้แต๊คือหากมาได้อานิสงส์ภาวนา พรหมวิหารตังสี่นั้นแล ก๋านภาวนาพรหมวิหารมีอานิสงส์ 11 ประก๋าน ต๋ามดั่งพระจินมารเตสน์เตสนาไว้ บทกล่าวไว้ว่าดั่งนี้ว่า สุขัง สุปะติ สุขัง ปะฏิปุญจะติ นะ ปาปะกัง สุปินัง ปัสสะติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิโย โหติ เตวะตา รักขันติ นัสสะ อัคคิ วา วิสัง วา กัมมะติ ตุ วุฑฒัง จิตตัง สะมาธิยาติ มุขะวัณโณ วิปัสสิตาติ อัสสะ มูละเห กาลัง กา